އައްސަލާމު ޢަލައިކުމް. ފޮނިކްސް ޕްރޮގްރާމްގެ ދެވަނަ ވީޑިއޯއަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. އަޑުތަކަށް ދިއުމުގެ ކުރިން ބެލެނިވެރިން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމުގައި ތައްޔާރުވާއިރު ސަމާލުކަން ދޭން ޖެހޭ ކަންކަން ފާހަގަކޮށްލާނަން. ފުރަތަމަ ކަމަކަށް މި ޕްރޮގްރާމް ގެންދާނީ ކޮންމެ ދުވަހަކުވެސް ގިނަވެގެން 20 މިނިޓަށް. ސަބަބަކީ ކުދިން ޕްރޮގްރާމް ދެކެ ފޫހި ނުކުރުވުން، ކުޑަކުދިންގެ އެޓެންޝަން ސްޕޭން އެހާ ދިގު ނުވުން، އެކައްޗެއް މާ ގިނައިރު ރިޕީޓް ނުކުރުވުން. ދެވަނަ ކަމަކަށް ދުވާލަކު އެއް އަޑު ތައާރަފް ކުރުން. 42 އަޑުވެސް ކިޔާދޭނީ ދުވާލަކު އެއް އަޑު ކިޔާދެމުން. މިގޮތުން ގާތްގަނޑަކަށް 9 ހަފްތާ ތެރޭ ހުރިހާ އަޑެއް އެއްކޮށް ކިޔާދެވޭނެ. ފުރަތަމަ އަކުރުގެ އަޑަށްފަހު ކޮންމެ އަޑެއް ފަށާއިރު، ކުރިން ދަސްކުރި އަޑުތައް މުޠާލިޢާ ކުރަމުން ދާނެ. 5 އަހަރުން ދަށުގެ ކުދިންނަމަ، ނުވަތަ އެހެންވެސް ސަބަބަކާ ހެދި އުނގެނުމުގައި ހާއްސަ އެހީތެރިކަމަށް ބޭނުންވާ ކުއްޖެއްނަމަ، ކޮންމެ ދުވަހަކު އެއް އަޑު ކިޔާ ނުދީ، ކޮންމެ އަޑެއް ކުއްޖާއަށް ދަސްވުމުން އަނެއް އަޑު ކިޔާދެމުން ތަންކޮޅެއް ލަސްކޮށް ޕްރޮގްރާމް ގެންދެވިދާނެ. ތިންވަނަ ކަމަކީ، ވަކި ސައުންޑް ފޮތެއް ހަދާފަ އޮތުން. ހަތަރުވަނަ ކަމަކަށް، އެކްޓިވިޓީތަކަށާއި ލިޔުއްވުމަށް ވަކި ފޮތެއް ބޭއްވުން. ތަރުތީބުން ޕްރޮގްރާމް ގެންދަން ފަސޭހަވާނީ އޭރުން. އަކުރުތައް ލިޔުއްވުމަށް އެންމެ ރަނގަޅުވާނީ އިނގިރޭސި ލިޔާ ފޮތެއް. ޕްރިންޓް ކޮށްފަ ވޯކްޝީޓް ދެވޭނެ ބޭފުޅުން ޕްރިންޓް ކޮށްފަ ހުންނަ ޖޮލީ ފޮނިކްސް ވޯކްޝީޓް ދިނަސް އެންމެ ރަނގަޅު. ޖޮލީ ފޮނިކްސްގެ ވެބްސައިޓްގަ ހުންނާނެ ފްރީކޮށް ޑައުންލޯޑް ކޮށްލެވޭ ވޯކްޝީޓްސް. ޖޮލީ ފޮނިކްސް ޕިއުޕިލްސް ބުކް ލިބެން ހުރިނަމަ، އެ ފޮތުގަ ހުންނަ މަސައްކަތްތައް ދިނުމުން ވެސް ފުދޭނެ. މި ފޮތަކީ މާލޭގެ ބައެއް ބުކްޝޮޕްތަކުން ވެސް ލިބެން ހުންނަ ފޮތެއް. އަދި އޮންލައިންކޮށް ވެސް ލިބެން ހުންނަ ފޮތެއް. ކޮންމެހެން މި ފޮތްތައް ގަތުން މަޖުބޫރެއް ނޫން، ހަމަ މިކަހަލަ އެހެން މަސައްކަތްތައް ޕޭރެންޓް އަމިއްލައަށް ވެސް ދެވިދާނެ. މީގަ އެންމެ މުހިއްމީ އަކުރުގެ އަޑު ދަސްކޮށްދިނުމާ، އަކުރުގެ ބައްޓަން ރަނގަޅަށް ލިޔަންވާ ގޮތް ދަސްކޮށްދިނުން. އެންމެ ފަހު ކަމަކަށް ވިސްނަންވީ، ދަސްކޮށް ނުދޭ އަޑުތައް ހިމެނޭ ބަސްތައް ކުދިން ލައްވާ ކިޔުއްވަން މަސައްކަތް ނުކުރުން. ބެލެނިވެރިޔާ ވާހަކަ ކިޔާ ދޭއިރު ބަސްތައް ކިޔާ ދެވިދާނެ. އެހެން ނަމަވެސް، ކުއްޖާ ލައްވާ އާ ބަސްތައް ކިޔުއްވާއިރު ބަލަންވާނެ، ކުއްޖާ ދަސްކޮށްފަ ހުރި އަޑުތޯ އެ ބަހުގަ ހުރީ. އެހެން ނޫންކަމަށް ވާނަމަ، އެ ބަސް ކިޔަން އުނދަގޫވެ، އަވަހަށް ފޫހިވާ ގޮތްވެސް ދިމާވެދާނެ. ޖޮލީ ފޮނިކްސްގަ ކޮންމެ އަޑެއް ފެށުމުގެ ގޮތުން ކުރުކުރު ވާހަކައެއް ކިޔާދޭނެ. އަޅުގަނޑު މި ޕްރޮގްރާމްގަ ކިޔާދޭނީ ޖޮލީ ފޮނިކްސްގަ ކިޔާދޭ ވާހަކަތައް. މި ވާހަކަތަކުން އަޑާ އަސްލު އެއްޗަކާ ނުވަތަ ކަމަކާ ގުޅުވާފަ ހުރުމުން ކުދިންނަށް އަޑު ހަނދާންކުރަން ފަސޭހަވެގެންދާނެ. މިކަހަލަ އެހެން ވާހަކައެއްވެސް ކިޔާދެވިދާނެ. މި ވީޑިއޯގަ އަޅުގަނޑު ބޭނުންކުރާ މެޓީރިއަލްސް ނަގާފަވާނީ މި ދެ ފޮތާ ޖޮލީ ފޮނިކްސްގެ ވެބްސައިޓުން. ޖޮލީ ފޮނިކްސް ވެބްސައިޓްގެ ލިންކް ވީޑިއޯ ޑިސްކްރިޕްޝަންގަ ހިމަނާފަވާނެ. ކޮންމެ އަޑެއް ކިޔާދޭއިރުވެސް އަޑު ތައާރަފް ކުރާނެ. އަޑު ތައާރަފް ކުރާނީ ވާހަކަ ކިޔާދީ، އަޑުގެ ހަރަކާތް ކިޔާދީފަ، އަދި އަޑުގެ ލަވަވެސް ކިޔާދީގެން ހަރަކާތާއެކު ލަވަ ކިޔުއްވާފަ. އަކުރުގެ ބައްޓަން ކިޔާދޭއިރު ފުރަތަމަ އަކުރުގެ ބައްޓަން އަޅަންވާ ގޮތް ދައްކާނީ. އެއަށްފަހު ވައިގެ ތެރޭގަ އަކުރު ލިޔުއްވާނީ. އަދި އަކުރުގެ ބައްޓަން ފޮތުގަ ލިޔުއްވާނީ. މީގެ އިތުރުން ވެސް އެކި އަކުރު ކިޔާދޭއިރު އެކި ގޮތްތައް ބޭނުން ކުރެވިދާނެ. މިގޮތުން ކްލޭ ނުވަތަ ޕްލޭޑޯއިން އަކުރުގެ ބައްޓަމަށް އަކުރު ހެއްދިދާނެ. ދޮންވެލި، ހަނޑޫ ނުވަތަ ހިމުން ލޮނު ކަހަލަ އެއްޗެއްގަ ވެސް އަކުރު ލިޔުއްވިދާނެ. ނުވަތަ މިނޫން ގޮތަކަށް ވެސް އަކުރުގެ ބައްޓަން އަޅަން ދެވިދާނެ. ކޮންމެ އެކްޓިވިޓީއެއް ގެންދިޔައިސް ކުއްޖާ އަމިއްލައަށް ކުރެވޭ ކަހަލަ އެކްޓިވިޓީއަކަށް ވާންވާނެ. ދެއަޑު އެއްކޮށްގެން ކިޔާދިނުން. ދެއަޑު އެއްކޮށްގެން ކިޔާދޭނީ ދެއަޑަށްވުރެ ގިނަ އަޑު ތައާރަފްކޮށް ނިމުނީމަ. އޭގެ ކުރިން ހަމައެކަނި އަކުރުގެ އަޑު ކިޔާދޭނީ. މި ޕްރޮގްރާމްގެ ތިންވަނަ ވީޑިއޯގަ މިބައިގެ ތަފްސީލަށް އަޅުގަނޑު ބަލާލާނަން. ކޮންމެ އަޑެއް ކިޔާދީފަ ބަހުން އަޑު ފާހަގަކުރަން އެކްޓިވިޓީއެއް ދޭންވާނެ. އަދި ސައުންޑް ފޮތުގަ އަޑު، އޭގެ މާނަޔަކީ އަޑުގެ އަކުރު ލިޔުއްވަން ވާނެ.